それでは時間になりましたので、今日の会見を始めさせていただきます。この回は朝鮮半島の今を知ると題したシリーズの38回目です。韓国や北朝鮮に関する問題を幅広く扱っておりますが、今回は韓国の検察改革について、韓国のテレビ局 YTN のファン・ボヨン東京支局長に来ていただきました。ありがとうございます。ファンさんはチュンチョン南道の出身で、YTN 入社して23年目ということです。社会部や政治部を経験されまして、特に検察改革、検察担当記者が長くてですね、検事さんとも交流があったそうです。さっきお話聞いていたら、今話題になっている検事総長ともお会いしたことがあるユンさんですね。韓国ではですね、社会部の中でも検察担当が最も激務で、報道量も多いそうです。ちょうど今、日本では、ちょうど今年日本では、チョ・グク法務長官と検察の葛藤が広く報道されました。任期後半を迎えたムン・ジェイン大統領の国内での課題、最大の課題の一つは検察改革というふうに言われています。ちょうど後任の、検事総長が決まったり、検察がですね、選挙の介入疑惑をめぐって青瓦台に捜査に入ったなどというニュースもありました。韓国において検察の問題とは何なんだろうか、何を変えようとしているのか、いや全く変わらないのか、現場で、取材を続けていらっしゃったジャーナリストとして今日は語っていただきたいなと思っております。申し遅れましたが、私は当クラブの企画員で、司会を担当する東京新聞の呉明治と申します。それでは1時間ほどお話しいただいて質疑に移らせていただきます。ファンさんは日本語もお上手なんですが、性格をお聞きしたいということで、韓国語でお話しされて通訳していただきます。じゃあどうぞよろしくお願いします。はい、皆さん、私は韓国の、放送局24時間ニュース専門の YTN の東京特派員ファン・ボヨンと申します。よろしくお願いします。このような素晴らしいところで、素晴らしい日本メディアの方々の前で韓国の現職の問題、重要な課題と一つの、検察改革について説明する機会をもらって本当に栄光に思っております。私は、2017年2月から東京に赴任して今、2年10ヶ月ぐらいに、勤務しているんですけど、韓日の関係がどんどん悪くなってすごくちょっと悲しいとかそんな気持ちが、あるんですけど、でも絶望的なことではないと思いますね。韓国では普通の、恋人とか、夫婦の間で、今韓日のような争いよりは無関心がもっと怖いことだと言葉がありますね。争いの後では、その理解を深めることができるんですけど、無関心その状況だったら、必ず別れになる、それから今の韓日の、悪い関係は後でもっと関係が良くなる希望的なことだと思いますね。今韓国の中で、先に説明した通りに検察改革の問題は、すごく、重要な問題、今も進んでいる問題なんですね。今日も検察の、捜査が進んでいることで、韓国のメディアで、トップニュースが検察の、差し押さえとかそのニュースなんですけど、それで韓国で今検察は改革が必要だと、世論が高まっています。なぜこのように検察が熱心に働いているんですけど改革が必要か、
その問題について私が3つぐらいの部分で分けて説明する予定なんです。でもその話題がちょっと専門的な部分もあるし、私の日本語の実力の問題もあるし、それから今からはイさんの助けをもらって説明する予定です。よろしくお願いします。最初はさっきに話した通りすいません. 그리고 한국에서는 검찰이 무슨 문제가 있다라고 생각을 하기 때문에 개혁을 지금 요구하고 있습니다. 先ほども申し上げましたように、韓国におきましては検察側の方に問題があるというそういった認識が広まっておりまして、改革を求めているというのが現状です。 그래서 그 문제가 어떤 것인지 제가 세 가지로 나눠서 한번 이미 이제 한국에서 국민들 또는 정치권에서 검찰의 어느 부분이 문제인지를 여러 가지로 얘기하는데 세 가지로 나눠서 제가 설명을 드리겠습니다. 果たしてそういった問題というものは何なのか、それは私は3つに分けて皆様にご説明申し上げたいと思います。韓国の国民また政界、そういったところにおきましては検察のどの部分が問題があるというふうに認識しているのかを申し上げたいと思います。 첫 번째 문제는 바로 검찰이 정치에 너무 많이 관여하고 있다. 또 정치 사건을 너무 많이 수사하고 있다. 이런 부분입니다. まず1点目、検察が政治に対してあまりにも関与しすぎているというところでございます。また、特にその政治的なそういった事件について関与度を高めているというそういった問題があります。 자, 그 문제에 대해서 첫 번째는 뭐냐면 이 새로운 정권이 탄생을 해서 지금 문재인 정권도 마찬가지지만 정권 초기에는 이 집권 여당이 이 정권을 잡으면은 검찰을 야당을 탄압하는 도구로 활용하고 있다 이렇게 의심을 받아왔습니다. 新しい政権が発足した場合に、今のムン政権でもそうではございますけれども、韓国では5年ごとに新しい政権が発足しますが、そういった新しい政権の初期の段階におきましては、検察を野党を弾圧するそういったツールとして道具として使用しているのではないかというそういった疑惑が持ち上がっています。 집권 초기에는 야당 의원들에 대해서 특히 국회의원들이기 때문에 선거법 위반 수사가 많이 이루어졌고, 그리고 야당 의원들이 그 수사망에 많이 포착된 경우가 많았습니다. 그 전에는. 特に政権初期の段階におきましては、野党の国会議員を選挙法違反というそういった疑いで捜査をするということが多々ありました。 물론 여당 의원들도 그런 수사망에 포착되는 경우가 있었지만 야당 의원들에 비해서 숫자가 좀 적거나 아니면은 여당 의원 내에서도 그렇게 큰 중요하지 않은 인물들이 수사망에 들어가는 경우가 지금까지의 사례에서는 많았습니다. もちろん与党の議員たちもそういった捜査のそういった標的になる場合があるんですけれども、しかしながら与党議員の場合では野党議員に比べますとそういった数字的な面におきましては少ないというそういった特徴もありましたし、たとえその与党の議員がそういった標的になりましてもそれほど重要な人物ではないそういったケースもありました。 이에 대해서 야당에서는 지금 집권 여당이 검찰의 힘을 이용해서 야당을 탄압하는 게 아니냐 이런 의혹들이 계속 제기가 돼 왔습니다. それに対しまして、野党に対して、今政権を握っている与党が検察というそういった権力を利用して、野党を弾圧しているのではないかというそういった声がありました。 이런 경향을 보여왔지만 지금까지 검찰에서 우리가 야당을 탄압하기 위해서 정권 초기에 그런 수사를 했다라고 인정한 적은 없습니다. しかしながら、検察側としましては野党を弾圧するためこういった、捜査をしてきたということを認めたことは一度もありませんでした。 그런데 정권이 바뀔 때마다 이런 패턴이 어느 정도 반복이 되다 보니까 초기에 야당 의원들에 대해서 탄압하기 위한 수단으로 검찰이 이용되는 게 아닌가
의심을 계속 받아온 게 사실입니다. しかしながら政権が交代するたびに同じようなパターンが繰り返されておりましたので、野党を弾圧するために検察を利用しているのではないかというそういった疑いは払拭できませんでした。 또 한 가지는 정권 핵심부에서 검찰을 통해서 야당을 탄압한다기보다 검찰이 스스로 일본에서 잘 나오는 말 손타쿠라는 말이 있는데 손타쿠해서 야당 의원들을 수사 대상에 포함시킨 거 아닌가 이런 의심도 많이 받았습니다. また、実際にはその政権のそういうトップの方からのそういった弾圧の要請ということではなく、検察の方が自ら今日本語としましては忖度という言葉があるんですけれども、自ら忖度をして野党の議員たちを捜査の標的にしたのではないかというそういった疑いもありました。 현재 한국에서 가장 제1야당으로는 자유한국당이라는 당이 있는데 현재 자유한국당 중진 의원 3명이 수사를 받았고 이미 재판에 넘겨진 상황입니다. 今韓国の第一野党であります自由韓国党、そこの重鎮の議員3名がすでに捜査を受け今裁判にかけられています。 그 자녀의 부정한 취업 의혹, 그 다음에 지역구 주민들을 부정하게 취업시킨 의혹 이런 부분이 주요 의혹들입니다. 검찰이 얘기하는 주요 의혹들입니다. 検察側が発表した疑惑の内容でございますけれども、今その野党の重鎮3名の疑惑でございますが、子どもの不正な斡旋による就職先の紹介、また地元自分の選挙区の住民をそういった形で不正な形で斡旋したのではないかというそういった疑惑です。 물론 검찰에서는 당연히 비리 혐의가 포착이 됐기 때문에 수사해서 재판을 하고 있다 이렇게 주장하고 있지만 야당 중진 의원들이 이렇게 여러 명이 수사 대상이 되면서 사건의 그 실체와는 별도로 앞서 말씀드린 대로 일부에서는 야당 의원들에 대한 표적 수사가 아니냐 이런 의심을 받고 있는 게 현실입니다. 検察側としましてはこういった不正、汚職の疑惑をつかみましてそれで捜査を行い、裁判に、付しているというふうに主張しているんですけれども、しかしながら野党のこういった複数の議員が実際のその事件の内容とは内容はさておきまして実際はその標的捜査を受けているのではないかというそういった声が上がっています。 이렇게 의심을 받는 배경에는 역시 뭐 일본도 마찬가지라고 생각이 드는데 그 검찰의 인사권에 있다고 이렇게 보입니다. 제가 보기에는. こういった疑いがあるそういった背景でございますけれども、日本の場合でも同じであると思いますが、これは検察の人事権というそういった背景があると思います。 검찰 핵심부의 행정부이기 때문에 검찰 핵심부의 인사권은 청와대 혹은 또 여당이 큰 영향을 미치기 때문에 검찰도 기본적으로 공무원 조직이고 승진에 대한 욕구도 있고 그렇기 때문에 여당 이런 인사를 통해서 검찰을 어느 정도 움직이는 게 아니냐 이렇게 의심을 받고 있는 겁니다. つまり検察庁、最高検察庁を含む検察庁の人事権でございますけれどもやはり行政府の一つでございますので青瓦台また与党の影響というものがたくさん及ぼしているところがございます。もちろんその検察の組織も公務員としての組織でありまた自分の昇進したいというそういった欲求といいますでしょうかそういったものもある組織であります。ですのである程度こういった人事権を駆使して検察を動かしているというそういった面も否めないと思います。 예를 들어서 이 정권 핵심이나 여권 핵심의 그 생각에 반대로 수사를 하거나 또는 암묵적으로 지시하는 부분에 대해서 수사하지 않을 경우에 인사를 통해서 좌천될 수도 있는 그런 구조를 가지고 있고 또 반대로 정권이 원하는 그런 방향으로 수사가 됐을 때는 보상 인사, 더 좋은 자리를 보낼 수 있는 그런 구조가 이미 갖춰졌기 때문에 실제로 그런지 안 그런지 누구도 인정하지 않지만 구조상으로는 충분히 가능하다고 생각합니다. 従いまして政権の
中核をなすそういった人物、または与党のそういった人物の意中とは反対に、それに従わないとか、またはその暗黙的なそういった指示に対して、従わないとか、そういった場合には左遷されてしまうというそういった可能性もあります。また、そういった中核をなす人物、また与党の希望通りに捜査を進めていった場合には、それに対して、保証的なそういった昇進なり、それに対する待遇が良くなるとかいうそういったメカニズム自体が作られているというそういった面があります。ですので検察側もまた与党の方も誰も認めてないんですけれども、しかしながら構造的にはそういった人事権を駆使して、検察を動かすことができるそういった構造になっています。또 한 가지는 잠시 전까지는 정권 초기에 말씀을 드렸는데 한국에서 정권 말기가 되면은 즉 다음 대통령 선거를 직전에 앞둔 그런 상황이 되면은 조금 수사 방향이 달라지는 경향이 있습니다. 今私が申し上げました事例は政権の初期の段階における事例でございました。で、韓国の政権末期の段階におきましてはまた捜査の方向性が変わるというそういった傾向があるんですけれども、つまり次の大統領選挙の目前の段階での方向性が変わるということでございます。 정권 초기에는 야당에 대한 검찰 수사가 좀 활발하다고 말씀을 드렸는데 정권 말기가 되면은 야당뿐만이 아니라 여당 그리고 그러니까 전체 정치권에 대한 수사가 좀 많아지는 경향이 있습니다. 한국 검찰에서는. 先ほども申し上げましたように、その初期の段階におきましては野党に対する捜査が非常に活発に行われます。しかしながら末期段階におきましては野党だけではなく与党を含めまして政界全般に対する捜査の件数が増えるという傾向があります。 특히나 정권 초기에는 여권 핵심부를 겨누는 수사는 거의 없는데 정권 말기가 되면 여권 핵심부, 청와대를 겨냥한 수사까지도 이루어지는 경우가 종종 있었습니다. 特にその初期段階におきましてはその与党の中核を狙うかのようなそういった捜査はあんまり見られないんですけれども、末期段階におきましては青瓦台までその標的にするというそういった傾向もあります。 검찰은 당연히 혐의가 있기 때문에 수사한다는 입장이지만 한편에서는 다음 대통령 선거를 앞두고 검찰이 다음 정권의 그 존재감을 과시하려는 게 아니냐. 그래서 정권 말기에는 현재의 가장 중요한 여권 핵심부까지 수사의 방향을 세우는 게 아니냐라는 해석이 나오고 있습니다. もちろん検察側としましては疑いがあるから嫌疑があるから捜査をしているという立場ではあるんですけれども、しかしながらやはり次の大統領選挙を前に自分たちのつまり検察としての存在感プレゼンスを高めるためそれを誇示するためにそういうふうに末期段階におきましては与党の中核を狙うそういった捜査も行っているのではないかというそういった見解もあります。 네. 그러니까 정권 초기도 그렇고 말기도 그렇고 검찰이 이제 정치권 수사를 많이 하는 경향을 설명을 드렸는데 이것 말고도 검찰에서는 정치권에서 벌어지고 있는 여러 가지 그 갈등의 문제에 대해서도 검찰이 관여하는 경우가 많습니다. 今申し上げましたように初期段階でもまた末期段階におきましてもこういった政界を狙う捜査がたくさんあるということでございますけれども、こういったこと以外に検察としましては政界の中における葛藤によるそういった問題それにも関与するという場合もあります。 일본에는 그런 제도가 없지만 한국에서는 강요 장관이 되면은 장관이 대통령이 장관을 지명한 이후에 반드시 국회에서 인사청문회를 거치게 되어 있습니다. 日本にはこういう制度はございませんけれども韓国では長官つまり閣僚として指名を受けた場合には国会議員が集まった場で公聴会聴聞会を受けるというそういった制度がございます。 그 청문회에서 장관 후보자에 대한 여러 가지 의혹들이 제기되는 경우가 굉장히 많고 그 부분이 결국에는 검찰 수사로 이어지는 경우도 많습니다.
そういった公聴会の場におきまして、長官、つまり大臣候補者の疑惑が持ち上がり、検察の捜査につながるという場合も多々ありました。 물론 정치권 안에서의 논쟁과 그다음에 언론 보도를 통해서 국민들이 어느 정도 판단할 수는 있지만 본인이 인정하지 않을 경우도 많기 때문에 이런 때는 검찰 수사를 통해서 그 제기된 의혹이 사실인지 아닌지 또는 위법한 부분이 있는지 위법한 부분이 없는지를 가리는 약간 심판자 같은 역할을 검찰이 해왔습니다. 国会におけるそういった聴聞会での論争、またマスコミによる報道内容、そういったことによりまして国民レベルにおきましてもその疑惑であるとかそういった違法性についての判断というものもできると思うんですけれども、しかしながらそういった疑惑が持たれた本人がその事実を認めない場合にはやはり検察側としましてはそれを捜査をして、その疑惑が本当であるのかどうかというところ、また違法性についての判断、そういったことをあたかも審判者であるかのように行うというそういった役割があります。 그러니까 검찰이 정치권에 미치는 굉장히 힘이 커지는 겁니다. 그러니까 심판자 역할도 하고 수사도 하기 때문에 굉장히 정치권에 대한 힘이 커졌다 이렇게 볼 수 있을 것 같습니다. つまりその検察側としましては検察としましては政界に与える力というものが非常に大きくなっていると、つまり審判する役割また捜査をする役割、その2つを担うという形になります。 지금 일본에서 굉장히 논란이 되고 있는 사쿠라오 미루카이 문제 이런 것처럼 여당과 야당이 주장이 서로 엇갈리고 그다음에 국민이 그 부분에 대해서 굉장히 문제가 있는 게 아니냐 이렇게 의혹을 가질 때 한국 같으면은 검찰이 나서서 사실관계를 조사해서 위법이 있는지 또는 진실이 무엇인지 과연 진실이 무엇인지 이런 거를 밝히는 역할까지 사실은 지금까지 해왔습니다. 今日本におきまして、一つの話題といいますでしょうか、イシューになっている桜を見る会、というそういった疑惑があるんですけれども、韓国の場合では与党と野党の主張に食い違いがある場合、つまり、国民の、レベルでもそれは本当に疑惑があるんだというそういうふうに、見ることができるそういった事実が浮かび上がった際には検察がその事実であるのかということを捜査して、違法性であるとかということを判断するということになります。 결국에 정치권과 관련된 문제에서는 물론 뭐 좋은 긍정적인 기능도 있을 수 있지만 지금 한국 사회에서는 검찰이 정치권에 너무 많이 개입하고 있다. 또 너무 많은 영향력을 행사하고 있다라고 인식하는 부분이 많습니다. 그렇기 때문에 이 부분을 개혁해야 된다라는 게 가장 검찰 개혁의 큰 핵심 중에 하나입니다. もちろんその政界におけるこういった問題を正すというそういった肯定的な機能というものもありますけれども、しかしながら検察が政界つまり政治界に対してあまりにも深く介入しすぎている、また莫大なそういった影響力を行使している、ですからこういったところを改革しなければならないというのが今叫ばれている韓国における検察改革の最も大きな柱の一つです。 지금까지 검찰과 이 정치권의 문제 이 부분 때문에 개혁을 해야 된다라는 그 얘기를 설명을 드렸고요. 지금부터는 또 두 번째 문제인데 검찰이 경찰에 비교해서 너무 큰 권한을 가지고 있다는 게 또 한국에서 검찰 개혁을 해야 된다라고 말하는 이유 중 하나입니다. 今申し上げましたように検察が政界に対して政治界に対して、こういう深い介入という問題があるので改革が必要であるという、そういったのが1つ目の改革の問題点でありました。で2点目、これは検察が警察に比べまして非常に莫大な権力を持っている、だから検察の改革が求められているという主張です。 구체적으로 살펴보면 한국에서는 경찰과 검찰은 동등한 관계가 절대 아니라 검찰이 위에 있다 이렇게 인식하고 있습니다. 具体的に申し上げますと韓国では検察と警察は同等な関係ではない、検察が警察の上にある存在だという認識があります。
구체적인 권한을 보면 수사 종결권이라는 권한이 있는데 결국 수사를 시작해서 끝낼 수 있는 권한입니다. 이 권한은 지금 한국에서는 경찰에는 수사를 끝낼 수 있는 권한을 갖고 있지 않습니다. 검찰만 갖고 있는 권한입니다. 具体的に説明いたしますと、捜査を終結する権利、捜査終結権というものがあります。つまり検察だけが捜査を始めてそれを終了させることができるということであります。こういった捜査終結権というものは警察にはありません。 수사를 대부분 경찰이 많이 하고 있는데 수사를 시작했으면 어떤 방식으로 끝내야 하지만 경찰 마음대로 그 수사를 끝낼 수 없는 구조입니다. 今やはり捜査というものは警察が中心になって行っていますけれども、しかしながらどのような方式であれそれを終了させることはできないと、ですから警察が勝手に捜査を終えることはできないというそういった構造になっています。 그러니까 수사를 시작하면 경찰은 반드시 검찰에게 어떤 식으로 수사를 마무리하겠다 이렇게 의견을 전달하고 검찰에서 그럼 여기서 종료해도 된다라고 했을 때만 수사가 끝나는 그런 상황입니다. ですから警察の方が捜査を始めまして、検察に対してどういうふうに終結をすればいいのかという意見を尋ね、それから検察が捜査を終結することを許可すればその捜査は終結することができるという構造です。 그런데 이제 이런 권한이 검찰에만 있는 것은 문제가 있다. 경찰이 수사를 자체적으로 많이 하고 있는데 검찰이 모든 걸 컨트롤하는 상황은 맞지 않다. 그래서 이 수사 종결권, 이 종결권을 좀 어떤 식으로든지 바꿔야 된다. 이게 검찰 개혁의 주제 중에 하나입니다. ですからこういった捜査終結権限というものを検察のみが有しているのが問題であると。検察が進めている捜査がたくさんあるので、すべてを検察だけがコントロールをしているということはおかしいと。だからそういったところを改革しないといけないというのが今回の検察改革の2番目の柱です。 또 한 가지는 수사 지휘권입니다. 수사 지휘권은 경찰이 수사를 할 때 검찰이 그 수사에 대해서 일일이 지휘하는 권한입니다. 당연히 경찰은 갖고 있지 않고 검찰만 가지고 있습니다. 3番目、捜査を指揮する、統率するそういった捜査指揮権というものがあります。当然警察にはなく検察のみが有しています。 그렇기 때문에 검찰은 경찰이 하는 수사에 대해서 일일이 다 간섭할 수 있는 그런 구조가 돼 있고, 경찰이 수사 중인 사건을 검찰로 보내라, 다 끝나지 않았는데도 검찰로 보내라 하면 보내야만 하는 그런 구조입니다. ですから、警察が行っている捜査に対して検察がそれに対していちいち介入することもできるし、また警察が捜査をしている進めているそういった事件がまだ捜査が終わってないそういった段階におきましても検察の方に移管を求めることができるということです。 경찰이 하는 수사를 검찰로 보낼 수 있는데 그게 왜 문제가 되냐면, 경찰이 검찰과 관련된 수사를 할 수도 있는데 그 부분을 검찰이 가지고 가서 검찰이 수사를 할 경우에는 수사를 축소할 수 있는 가능성이 있기 때문입니다. でしたらなぜこれが問題であるのか。つまり警察が捜査をしてそれを検察の方に移管する際に最も問題になるところとしましては、やはり警察は検察が持っているそういった疑いに対しても捜査を進めることができるんですけれども、そういった捜査を検察側に移管を求めた場合には検察の中でその捜査内容を縮小してしまうというそういった可能性も排除できないからであります。 경찰로서는 검찰을 견제할 수 있는 방법은 없고 검찰이 거꾸로 경찰을 통제할 수 있는 권한이기 때문에 이 부분에 대해서도 상당히 경찰의 반발이 심한 게 현실입니다. つまり、警察としましては検察を牽制する方法というものはありません。ただその検察としましては警察を統制することができる権限を有していますので、それで警察としましてはこういった制度に対して反発を強めているということであります。 그다음에 경찰은 가지고 있지 않고 검찰만 가지고 있는 또 하나의 권한이 영장 청구권입니다.
また、警察は持っていないんですけれども、検察のみが持っている権利というものが、令状を要求する、請求する権利、令状請求権というものがあります。이 권한은 한국에서는 헌법에 규정되어 있습니다. 헌법에 영장 청구는 검사만이 할 수 있다 이렇게 적혀 있습니다. この権利は韓国の憲法に規定されています。令状の請求は検察のみが行うことができるというふうに明記されています。 그렇기 때문에 경찰이 실제 수사를 할 때 압수수색 영장이라든가 체포 영장을 법원에서 발부받아서 수사를 하고 싶을 때에는 반드시 그 영장을 검찰한테 보내고 검사가 그 영장을 확인한 다음에 법원에 다시 신청하는 이런 구조입니다. 그래서 법원에서 영장이 나오면 검찰이 받고 그 영장을 다시 경찰한테 보내는 이런 복잡한 구조를 갖고 있습니다. ですので、警察が捜査をする中で、例えば押収、差し押さえの捜索であるとか、または逮捕しないといけないそういった事案が発生した場合には、逮捕状を発布する必要があると思います。その際にはそういった令状、逮捕状の発布を検事の方にお願いをして、で検事の方がそれをもらいまして確認をし、それで裁判所の方に令状の発布の申請を行います。そしたらその裁判所の方でその令状を申請を受け入れて発布をした場合には、検事の方にまた送られ、検事がもらってそれをまた警察の方に送るという非常に複雑なそういった手続きがあります。 이게 왜 문제냐면 경찰이 수사하는 것을 영장을 가지고 검찰이 막을 수도 있기 때문입니다. そしたらなぜこれが問題であるのか。つまり警察が令状を発布してもらって捜査をしたいんですけれども、それを検察が止めることができるというところにあります。 그렇기 때문에 경찰이 이 영장을 청구할 수 있는 권한을 경찰한테도 달라고 요구를 하고는 있지만 아까 말씀드린 대로 헌법에 명시된 부분이기 때문에 쉽지 않은 게 현실입니다. ですので、警察としましてはこういった令状請求権というものを警察の方にも認めてほしいというふうに要求しているんですけれども、先ほども申し上げましたように、この令状請求権というものは憲法に、検察のみに、こう認められるというふうに規定がありますので、非常に簡単にはそれを直すことは難しいと思っています。 네. 다시 한번 말씀을 드리면 첫 번째는 검찰이 정치권 수사를 너무 많이 한다, 영향력을 많이 갖고 있다는 게 가장 큰 이유 중에 하나고요. 검찰 개혁에. 두 번째는 경찰보다 검찰이 가지고 있는 권한이 너무 많다. 그래서 검찰의 힘이 너무 세다. 이게 두 번째 이유고. 세 번째 검찰 개혁의 이유는 뭐냐면 검찰 자체가 다른 조직과 비교해서 스스로 너무 권한을 많이 갖고 있다. 특권을 많이 갖고 있는 문제. 또 수사와 과정에서 수사 과정에서 고쳐야 될 부분이 많은 문제. 그러니까 검찰 내부의 문제가 또 세 번째 검찰 개혁의 이유 중 하나입니다. それではここでもう一回まとめてみたいと思います。なぜ韓国社会におきまして検察改革が叫ばれているのか。それには3つの理由があります。まず1点目としましては、検察があまりにも政界に対して、政界に対して大きな影響力を発揮していると。あまりにもたくさん介入していると。また2点目としましては、警察に比べて検察側の力が非常に莫大なものがあると。また3点目としましては、検察内部におきまして自ら持っている特権、特別権限というものがあると。ですから捜査の過程におきまして内部であまりにもたくさんの権利があるので、そういった捜査がスムーズに行われることができない場合があるという、そういった問題があります。 그렇지만 검찰 자체의 특권은 외부의 조직과의 문제가 아니기 때문에 검찰 안에서 얼마든지 제도 개혁이 가능하기 때문에 지금도 진행되고 있고 상당히 개혁이 빨리 이루어질 것으로 전망이 됩니다. しかし今3番目で私が申し上げました検察の内部におけるそういった特別権限の問題、これは外部と比べてのそういった問題ではなく、検察内部の問題でありますので、今もその制度を改革を行っている途中でございますし、速いスピードでこういった内部における制度の改革というものは行われていくというふうに思います。
이제 지금까지 검찰 개혁을 왜 해야 되는지 그 한국 내에서 그 이유들에 대해서 제가 설명을 드렸는데요. 그러면 그 각각의 문제에 대해서 지금 어떤 방향으로 진행이 되고 있는지 간단히 설명을 드리겠습니다. 첫 번째는 아까 검찰이 정치권 수사를 너무 많이 하고 영향력을 크게 가지고 있다, 이 문제에 대해서 설명을 드리겠습니다. 今、私はなぜ韓国で検察改革が求められているのかという3つの理由を申し上げました。それでは今からはその3つの理由が今後どのような方向性を持って改革が進められるのかということについて説明をしたいと思います。まず1点目、また立ち戻りますけれども、検察が政界に対して影響力が非常に大きいというそういった問題からまた始めたいと思います。 지금 한국에서 가장 유력하게 추진되고 있는 방향은 검찰이 아닌 새로운 조직을 만드는 겁니다. 정치권 수사만을 전담하는 새로운 조직, 그 이름은 고위공직자 범죄 수사처라는 새로운 조직입니다. 今韓国で最も有力な形で推進されているのは検察ではなく新しい組織を作るということであります。特にその組織としましては政治界の人だけを捜査をするというそういった任務を専門にする組織でありまして、正式なその組織の名前としましては高位公職者犯罪捜査所というところであります。 이 고위공직자 범죄수사처라는 조직이 만들어지면 대통령 그리고 대통령부 즉 청와대, 그다음에 국회의원, 검사, 판사, 그다음에 지방자치단체장 등 이 고위공무원까지 이 정치권과 관련된 모든 수사는 검찰에서 하지 못하도록, 그리고 이 새로운 조직이 할 수 있도록 지금 법안을 거의 다 만들어 놓은 상태입니다. 今申し上げました高位公職者犯罪捜査所というところが新設できれば、その捜査の対象になる人は大統領、また青瓦台の関係者、高位公職者、また国会議員、検事、判事、また自治体の長、こういった政界に関連する人は検察としてはそれを捜査の対象とせず、新しい組織が捜査の対象にすることができるというそういった法案が今作られています。 그런데 그 고위공직자 범죄 수사처의 톱부가 누가 되느냐가 굉장히 중요한 문제가 되고 있습니다. しかしながら今申し上げましたその新しい組織のトップを誰に任せるのかということが今問題になっています。 그 톱이 되는 사람이 지금 정권에 가까운 사람인지 아니면 중립적인 사람인지 아니면 야당에 가까운 사람인지에 따라서 그 새로운 조직이 수행해냈던 수사 결과를 보는 시각이 달라질 수 있기 때문입니다. つまりその新しい新設組織のトップが例えば今の政権の側近になるのか、または中立的なスタンスを持っている人になるのか、または野党に近い人物であるのかによりまして、その新しい組織が行った捜査の結果を見る一般の見方というものが変わっていくと思います。 지금 그 톱을 임명하는 후보자 추천위원회의 조항이 있는데 그 조항을 보면은 총 7명 중에 7명의 후보위원이 그 톱을 추천하게 되어 있습니다. 두 사람을 추천하게 되어 있지만 그 7명 중에 몇 명이 여권이랑 가깝고 몇 명이 야권이랑 가까울 수밖에 없는가, 이런 구조적인 약간의 문제가 좀 있습니다. このトップを任命するための候補者推薦委員会というものがあるんですけれども、候補者推薦委員会の条項を見てみますと、候補委員が7名で構成されます。でその候補委員7名が2人を推薦することになっているんですけれども、実際の問題としましてはこの7名の候補委員の面々が例えば与党に近い人が何名、また野党に近い人が何名ということで構造的な問題点をはらんでいるということになります。 조금 구체적으로 보면은 그 7명은 현직 법무부 장관,
그다음에 대법원의 고위 인사, 그리고 지금 여당에서 추천한 2명, 그다음에 여당이 아닌 야당에서 추천한 2명, 그다음 변호사 단체 장, 이렇게 7명입니다. 그런데 이걸 잘 보면 이 중에 4명은 여권과 가까울 수밖에 없는 상황입니다. 그렇기 때문에 이 4명이 같이 뜻을 같이 하면 여권에 가까운 사람을 선출할 수밖에 없는 구조를 가지고 있습니다. 具体的に申し上げますと、この7名の面々で顔ぶれでございますけれども、まずは現職の法務長官、つまり法相ですね、また最高裁判所の行為者、また与党が推薦した2人、また野党が推薦した2人、また弁護士団体の長、これで全部合わせまして7名になるんですけれども、今申し上げましたように、この中で4名は与党に近いそういった人物になるということになります。ですので、この4名が意見を合わせました場合には、この新しい新設組織の長は与党に近いそういった人物にならざるを得ないということになります。 그렇기 때문에 지금 반대하는 야당에서는 야당이 추천한 후보가 반대를 할 경우에는 숫자가 적어도 후보로 올리지 못하도록 하는 그런 방안을 제시했지만 아직 결론은 나지 않은 상태입니다. それで今こういった7名の構造に対しまして野党が反対をしているんですけれども、それで野党としましてはそれに対する対案として野党が推薦したそういった委員が反対をした候補者に対しましてはトップにしないというそういった対案を出していますけれども、まだ結果は出ていません。 아무튼 정치 검찰이 정치권에 영향을 미치는 문제는 지금 말씀드린 것처럼 고위공직자 범죄수사처라는 새로운 기관을 만들어서 검찰이 정치권에 대한 수사를 못하도록 하자. 그래서 검찰이 정치권에 미치는 영향력을 최소한으로 줄이자는 방향으로 진행이 되고 있습니다. ですので、こういった検察が政界に影響を与えるというそういった問題に対しましては、今申し上げました高位公職者犯罪捜査所というそういった新しい組織を新設しまして、検察が政界の人物を捜査することを止めると。ですので、そういった政界に与えうるそういった影響力を最低限にとどめようというそういった改革が今行われています。 두 번째로는 아까 말씀드렸듯이 검찰이 경찰보다 너무 많은 막강한 권한을 가지고 있다는 이 문제에 대한 방향성입니다. それでは2つ目、警察に比べまして検察の権限というものが莫大であると、非常に強力であるという問題です。 아까 말씀드렸듯이 수사 종결권, 또 수사 지휘권, 영장 청구권을 말씀드렸는데 수사를 종결할 수 있는 권한은 검찰만 가지고 있고 또 수사가 진행되는 중간중간 검찰이 경찰에 뭐든지 지휘할 수 있는 권한도 검찰만 가지고 있고 영장을 청구할 수 있는 권한도 검찰만 가지고 있는데 이 가운데 영장 청구권을 제외한 2가지 권한에 대해서는 경찰한테 주자, 이런 식으로 법안이 지금 준비가 되어 있습니다. 先ほど申し上げましたように、警察は持っていない権利の中で検察が持っている権利、3つありました。まず捜査終結権、また捜査指揮権、また令状請求権、この3つの中で、令状請求権以外の2つを警察の方に渡すというそういった法案が今出されています。 영장 청구권의 경우에는 아까 말씀드렸듯이 헌법 조항이기 때문에 지금 단순히 법을 바꾼다고 해서 불가능한 문제이기 때문에 사실은 현재로서는 어려운 상황입니다. なぜこの令状請求権以外というふうに申し上げているかといいますと、先ほども申し上げましたように、令状請求権というものは憲法に明記されている条項でございますので、今すぐに憲法を改正して行うことが不可能に近いというものでございまして、これは排除して2つの権限のみを警察に渡すというそういった法案が今出されているということでございます。 세 번째는 검찰 내부의 개혁 문제에 대해 설명드리겠습니다. 네, 3点目、検察内部の問題です。 검찰의 힘이 너무 세다. 이게 가장 큰, 전체적으로 보면 가장 큰 문제인데 검찰의 힘이 센 이유는 일반
작은 소소한 사건들을 하는 것 때문이 아니라 한국에는 특수부와 공안부라는 아주 중요한 두 부서가 있는데 특수부는 정치권 검찰 수사, 큰 대기업 수사, 공안부는 학생들의 데모, 그다음에 노동조합의 데모 이런 것들을 주로 하는 부서인데 이 부분에 검찰 인력이 너무 많이 투입됐다는 게 문제점 중에 하나입니다. なぜこの検察の力が強力であるということが問題であるのか。これはつまり今検察の中におきましては特捜部また公安部この2つの組織があるんですけれども、特捜部が主に専門に担当している分野は政界また大企業というのがその捜査の対象になります。また公安部の場合では大学生の抗議活動つまりデモであるとかまたは労働組合のそういったストライキデモそういったものを主に担当しているんですけれども、検察庁の中におきまして検察の人員の配置があまりにもこういった2つの組織の方に集中しているというそういった問題があります。 그래서 검찰 개혁의 큰 자체 개혁 방안은 특수부와 공안부에 많이 가 있는 검찰 인력을 그것 이외의 다른 부서로 나누어서 배치하자. 예를 들면 특수부 공안부가 아닌 일반 형사부, 경찰에서 수사한 사건들. 그다음에 뭐 일본에서는 특히 중요하게 생각하는 재판을 하는 공판부. 이런 쪽에다가 특수부나 공안부에 배치된 검사들을 보내서 검찰이 정치권에 대한 힘은 빼고 본연의 임무를 할 수 있도록 하자라는 방향으로 진행이 되고 있습니다. ですので、改革案としましてはこういう特捜部であるとか公安部の方に配備されている検察の人員を他の部署の方に転換配備するということが今出されています。例えば一般の警察の方で捜査が進められているそういった一般刑事部の案件のところまたは今日本の方で最も重視されています公判部こういったところに検事を配備しまして検察としての本来の任務に使わせようというそういった改革が行われています。 또 여러 가지 자체적인 개혁안이 있지만 그중에 조금 중요하게 생각하는 부분이 뭐냐면 한국에는 검찰 조직 위에 법무부가 있죠. 일본도 마찬가지일 겁니다. またこういった自主的な改革案の中で最も重要なところとしましては、日本もそうであると思いますけれども韓国でも検察庁という組織の上には法務省つまり法務部というところがあります。 그 법무부에 있는 굉장히 중요한 직책들을 대부분 검사들이 맡고 있습니다. 그런데 그러다 보니까 이 법무부에서 검찰을 감찰하는 기능이 문제가 있다. 이런 지적이 계속 나오고 있습니다. つまりその法務部の主な役職を検事が務めているというそういうのが今現状でございまして、その上にある組織であります法務部が検察を監査するつまり監察をする機能が弱まっていると弱体化しているというそういった指摘があります。 이 검찰이 이제 한국에서 문제가 되는 게 검찰을 제어할 수 있는 권력이 없다. 검찰이 잘못한 것을 바로잡을 수 있는 부서가 없다는 문제였는데 법무부도 마찬가지로 법무부가 감찰은 하지만 다 같은 검사들끼리 감찰을 하다 보니까 아무래도 나의 부하, 나의 동료, 나의 선배가 이렇게 감찰을 하게 되는 경우가 많아서 감찰이 제대로 될 수 없다. 그런 구조를 갖고 있다라는 문제점이 제기되고 있습니다. つまり今韓国におきましては検察をコントロールすることができるそういった権力がないというのが現状である中検察の間違いを正すことができるそういった部署がないと部がないというそういった指摘があります。もちろん今申し上げましたように上にある組織上位にある組織であります法務部の方がもちろんその監察というそういった機能は行っているんですけれどもしかしながら同じ検事の立場から自分の部下であったりまたは同僚であったりまたは自分の先輩であったりそういう人たちに対する監察であるがためにまともに監察が行われていないというそういった問題が指摘されています。
그래서 지금 내부 개혁 안으로는 법무부에서 검찰을 감찰하는 그리고 법무부의 중요한 직책을 검찰 출신이 아니라 민간인으로 임명하는 방안이 유력하게 검토가 되고 있고 이 부분은 일본의 방위성처럼 제복조와 양복조 그러니까 양복조가 실제로 안에서 조금 다른 시각으로 볼 수 있는 이런 제도를 한국도 한번 만들어 보자 이런 방향으로 개혁이 진행되고 있습니다. それで内部のそういった自主的な改革案としましては、法務部の中で、検察側を監査する人を検事出身の人ではなく民間の人に任せると、民間人を任命するというそういった案が出されています。日本の防衛庁の場合でも防衛省の場合でも制服組があればまたは軍服組があってまたそうではないそういった2つの組があるんですけれども、そういった形で違う見方で見ることができるそういった人を入れるというそういった案が出されています。 지금까지 검찰 개혁의 방향성에 대해서 조금 설명을 드렸고요. 이런 검찰 개혁은 사실은 문재인 정권 때만 나온 얘기는 아닙니다. 벌써 오래된 얘기지만 본격적으로 제기된 거는 2000년대 초반부터였습니다. ここまで検察改革の方向性について申し上げました。この検察改革というものは今のムン政権でいきなり出てきたものではありません。本格的にこの検察改革の問題が提起され始めたのは2000年初め頃からでありました。 그런데 지금까지는 뭐 여러 가지 이유로 검찰 개혁을 하자는 말만 해놓고 실행이 안 됐는데 문재인 대통령이 오면서 급격하게 빠른 속도로 진행이 되고 있습니다. 그 이유가 뭘까? 제가 두 가지 정도로 한번 생각해봤습니다. これまでにもその検察改革をしようというそういった掛け声はたくさん聞こえていました。しかしながらそれが実行に移されていませんでしたけれども、今のムン政権になりまして非常に速いスピードでそれが進められていると。でしたらなぜこういうふうに行われているのかということを2つポイントを申し上げたいと思います。 첫 번째로는 문재인 대통령이 되기 전에 노무현 대통령 정치적인 선배, 그다음에 변호사 사무실을 같이 썼던 동료였는데 노무현 대통령이 대통령 이후에 검찰 수사를 받다가 자살한 사건이 있었습니다. 그 사건이 큰 영향을 미쳤다고 생각이 됩니다. まず1点目としましては、ムン大統領はノムヨン政権時代に、ノムヨン政権の、中で、務めた経歴があるんですけれども、でノムヨン大統領はムン大統領の政治、面における先輩であり、また一緒に弁護士事務所も一緒に使うなど非常に親密な関係でありました。そういったノムヨン、元大統領が検察の捜査を受けていた最中自殺をしてしまうというそういったことが発生して、ありまして、それで、今回の、検察改革というものが、スピーディーに行われているのではないかというそういった意見もあります。 당시 노무현 대통령 수사 때 검찰이 정치적인 보복을 하는 게 아닌가라는 의혹이 있었고요. 또 한 가지는 노무현 대통령의 범죄 혐의를 입증하기 위해서 검찰이 그 범죄와 관련이 없는 아주 지엽적인 문제들까지 다 수사를 하고 그거를 미디어를 통해서 누설하고 하는 그런 의심이 들었고 그 부분에 대해서 아마 문재인 대통령이 상당히 이 검찰이 잘못하고 있다라고 느꼈을 가능성이 큽니다. そのノムヨン元大統領に対する捜査の際に、あたかもその検察が政治的な報復をしている、そういった疑惑の声もありました。それで、ノムヨン大統領に持たれている犯罪の嫌疑をお互いを立証するため本筋ではない他のところも根掘り葉掘り全部こう持ち上げて別件捜査をしているかのようなそういった形で捜査をしまして、その内容をマスコミにまた流すというそういったことがありました。それでムン大統領としましては検察のこういった捜査のことが非常に間違ったことであるというそういった感じを受けていたかもしれません。 앞서도 제가 말씀드렸지만 그런 수사를 하는 부서가 당시에는 대검중앙수사부, 대검찰청 중앙수사부지만 다시 말하면 검찰 특수부
라고 얘기를 하는데 그렇기 때문에 문 대통령이 지금 특수부에 대한 문제점을 특히나 많이 느끼고 있는 것으로 관측이 됩니다. 先ほども申し上げましたけれども、そのノムヨン大統領に対するそういった捜査は最高検察庁の中央捜査部、先ほど申し上げました、特捜部というところが担当していました。ですので、今、ムン大統領が非常に強く、言っている検察の特捜部の問題というものはまさにこういった問題を指しているのではないかと思います。 또 한 가지 부분은 아까 특수부하고 또 개혁이 굉장히 필요하다고 얘기했던 공안부의 문제인데요. また、先ほども申し上げました特捜部と公安部というところ両方が改革が求められていると申し上げましたが、 이 공안부는 학생들의 데모 또는 노동자 조직의 데모 이런 부분에 대해서 수사를 특별하게 하는 부서인데 과거의 정권들은 그 노동자 데모와 학생 데모를 북한 정권과 연결을 해서 가짜 사건을 만들어낸 그런 사례가 여러 번 있었습니다. この公安部は先ほども申し上げましたように、大学生の抗議活動であるとか、または労働組合など労働者組織の抗議活動を専門的に担当する部署であります。で、今のムン政権ではなく過去の政権の場合ではこういった大学生とかまたは労働組合の抗議活動を北朝鮮政権と連結させまして、それでなかったことをあったかのように捏造するというそういったこともありました。 그렇기 때문에 공안부의 과거 그런 날조 수사 이런 수사가 분명히 잘못됐다라고 충분히 생각할 수 있고 그렇기 때문에 아까 말씀드린 대로 특수부 그리고 공안부가 특히나 검찰 개혁의 주 대상이라고 생각했을 가능성이 높습니다. ですので過去公安部の方が進めていましたまたは作っていたこういった捏造捜査のケースそういったことが間違っているというふうに認識しましてこの今申し上げました特捜部また公安部こういったところが検察改革の主な対象であるというふうに主張していると思います。 네. 지금까지 이제 왜 문 대통령이 이렇게 검찰 개혁에 집중하고 하려고 하는지에 대해 설명을 드렸는데 그 개혁을 본인이 직접 하는 게 아니라 그 누군가 대리인을 통해서 완수를 해야 되는데 문재인 대통령은 조국 전 법무부 장관을 선택했던 것으로 보입니다. 今、なぜ検察改革をこういうふうにムン大統領が集中的に行おうとしているかということを申し上げました。しかしながらそのムン大統領ご本人がこういったことを行うのではなく代理人誰かにしてこういった建設改革を完遂させるということその人がまさしくその조국元前法務省であったということであります。 물론 문재인 대통령이 직접 말한 건 아니지만 문재인 대통령과 조국 씨 두 분의 어떤 지나온 인간 관계를 조금 살펴보면 그 해답이 좀 보일 것 같습니다. もちろんムン大統領が直接、これについて言及したわけではないんですけれども、これまで伝わっているいくつかのエピソード、逸話を見てみますと2人の人間関係というものを垣間見ることができるのではないかというふうに思います。 첫 번째로는 공통점이 많은 부분이 있습니다. 문재인 대통령의 고향도 뭐 한국의 남쪽인 부산 정확히는 부산 옆에 있는 거제지만 또 그 전에 아버지는 북한이지만 문재인 대통령은 거제에서 태어나 부산에서 변호사 활동도 했고 학교도 부산에서 다녔고 그런 인연이 있는데 조국 법무부 장관도 부산에서 태어났고 뭐 윤영기 시절을 거기서 보냈던 그런 지역적인 공통점이 있고요. 두 번째로는 두 사람 다 되게 꼼꼼한 성격이다라는 점. 그다음에 불의에 대해서 좀 참지 못하는 약간 그 도덕성 이런 부분에 대해서 중요하게 생각하는 이런 공통점이 있는 것으로 알려졌습니다. ムン大統領とチョグンにはいくつかの共通点があるというふうに言われています。まず2人とも出身地はプサンでありまして、もちろん正確に申し上げますとムン大統領の出身地はプサンから近い島でありますコジェ島ではあるんですけれども、
チョグはプサンで生まれ育ち、またムン大統領もプサンで学校生活を送り、また弁護士生活もしました。また2人とも性格面におきましては非常に几帳面な性格であるというふうに言われておりますし、またその正義に反するそういったことに不義に対しましては耐えることができないという正義感にあふれている、また道徳性に豊かな道徳的なところを重んじるそういった性格であるというふうに言われています。뭐 그렇게 고향이 같지만 이 두 분이 언론에 알려진 바로는 첫 만남은 2004년 정도로 알려져 있습니다. 2004년에 당시 문재인 대통령은 그 당시에는 대통령이 아니라 노무현 대통령이 대통령을 할 때 청와대에서 근무를 문재인 대통령이 하고 있었고, 그때 조국 교수가 어떤 그 청와대에서 주최한 회의에서 문재인 대통령과 조국 교수가 처음으로 이렇게 만났다는 게 이제 정설입니다. 한국에서는. そしたら2人の出会いはいつに遡るのか、2004年というふうにマスコミでは伝えています。当時、ノムヨン大統領時代に今のムン大統領が当時青瓦台に勤務していたんですけれども、青瓦台が主催する会議にチョグクさんが参加しまして、それでそこで初めて出会ったというふうに言われています。그 이후에 노무현 대통령이 퇴임을 하고 아까 말씀드린 것처럼 검찰 조사를 받다가 스스로 목숨을 끊었던 게 2009년 4월 23일로 기억하는데 2010년에 문재인 대통령이 노무현 대통령의 죽음을 추모하는 재단을 맡고 있었는데 그 재단에서 또 어떤 회의를 하면서 만나게 된 인연이 있습니다. また2番目の出会いというものは再開になるんですけれども、ノムヨン大統領が検察調査を受けていた中自殺をしたのが2009年の4月23日でした。その翌年であります翌年であります2010年、ムン大統領がノムヨン大統領を哀悼するそういった財団の長を務めていた際に、その財団主催の会議にチョグクさんがまた参加して、そこでまた再会をしたというふうに言われています。정정하면 노무현 대통령이 목숨을 끊은 건 4월 23일이 아니라 2009년 5월 23일입니다. 訂正いたします。2009年5月23日自殺をしたという日付を訂正させてください。그 다음에 2010년에 조국 그 당시에는 서울대 법대 교수로 그 당시에 교수인지 모르겠는데 하여튼 그 조국 전 법무부 장관이 진보 집권 플랜이라는 책을 썼는데, 왜냐하면 그때는 보수 정권이 정권을 잡을 때였습니다. 2010년이면 이명박 정권으로 기억이 나는데, 그래서 진보가 집권을 하려면 어떠한 것을 준비해야 되고 계획해야 된다라는 얘기를 쓴 책이 있었는데, 그 책을 써서 문재인 대통령한테, 그때는 대통령이 아니지만 책을 보냈고, 그래서 문재인 대통령이 그 책을 보고서 이 책에 이런 부분은 조금 고칠 부분이 있다, 내지는 이런 부분은 참 맞는 얘기다, 이렇게 일일이 그 책 내용에 대해서 평가를 해서 답장을 줬다고 합니다. 그만큼 조국 교수에 대한 믿음이 강했다고 볼 수 있었을 것 같습니다. 2010年当時、チョグクさんはソウル大法学部の教授であったと思いますけれども、その際に進歩政権プランというそういった本を執筆していたということであります。2010年といいますとイ・ミョンバク大統領時代でありまして、保守政権下でありました。でこの進歩勢力が政権を取るためには何を準備し、またどういった計画を立てなければならないのかということを記した本でございまして、この本を当時ムン・ジェインさんに送ったら、ムンさんがそれを直して、または直したり、またはこういった部分は非常に評価できるというふうな、そういったコメントを全部書いて返信を送っていたということであります。それだけムン大統領はチョグクさんに対する信頼が非常に厚かったということが言えると思います。그 다음에는 사실 일본 메디아에서도 많이 소개됐던 일화인데요. 2011년에 2012년에 대통령 선거가 있고 2011년에 대통령 선거 직전에 문재인 대통령이
검찰을 생각한다라는 책을 냈습니다. 물론 검찰 개혁에 관련된 내용입니다. また日本のマスコミにおきましてもたくさん紹介されていまして、皆様もすでにご存知であると思いますけれども、2012年大統領選挙の前の年、つまり2011年、ムン大統領は検察を考えるという本を出版します。 그 당시에 그 책을 소개하면서 이제 대통령 선거에 나가기 전에 문재인 대통령이 한국에서 일반 독자들 또는 지지자들을 모아놓고 그 책 콘서트, 한국에서는 북 콘서트라고 하는데 그 콘서트를 열고 그 당시에 그 콘서트에서 사회자가 바로 조국 교수였습니다. 韓国では新しい本が出版されましたら、一般の読者とかまたは自分の支持者ファンなどを集めまして、その本について紹介をするブックコンサートというものを開く場合があります。ムン大統領も当時そういったブックコンサートを開いたんですけれども、そのコンサートの司会者をチョグクさんが務めていました。 그때 조국 교수가 그 당시 문재인 대통령한테 책에 대해서 얘기를 하면서 이제 그 다음에 대통령의 이제 후보로 나설 예정이었기 때문에 혹시나 대통령이 된다면 어떤 사람을 법무부 장관으로 시키고 싶으십니까? 왜냐하면 그 책 내용이 검찰 개혁에 관련된 내용이었기 때문에 그 검찰 개혁을 완수할 사람을 누구를 시키겠습니까? 이렇게 물었더니 당시 문재인 대통령이 조국 교수를 지키겠다 이렇게 답한 적이 있습니다. そのコンサートの中でチョグクさんがムン大統領に対して、じゃあ次の大統領選挙に出馬をする予定でありましたので、大統領として選ばれた場合には誰を法務省として任命するのかという、そういった質問を投げかけました。そしたらその検察改革に関する本の内容でございましたので、そういった検察改革を全うすることができる人物、つまりその人物を尋ねましたら、当時ムン大統領はじゃあ自分はチョグクさんを法務省として任命したいというふうに答えたそうです。 물론 뭐 이제 웃으면서 약간 조크처럼 그 콘서트 북 콘서트가 끝나긴 했지만 그 당시 영상이 최근에 조국 교수와 관련된 일본 방송에서 상당히 많이 보도가 됐습니다. もちろんそのコンサートの場で冗談半分の冗談を交えてのそういったトークであったとは思いますけれども、その映像が残ってまして、日本のマスコミでも非常にたくさん放映されていたというふうに思います。 물론 그 다음에 2012년 말에 박근혜 전 대통령과 선거를 해서 대통령 선거에서 문재인 대통령이 졌죠. 졌기 때문에 대통령이 되지는 못했지만 2017년 박근혜 대통령이 탄핵된 이후 문재인 대통령이 대통령으로 당선이 되면서 결국에는 그 당시 북콘서트에서 했던 얘기를 어떻게 보면 청중들한테 했던 그 자기의 약속을 지켰던 것으로 보입니다. 今申し上げましたこの2012年の大統領選挙におきましては、パク・クネ大統領に敗れましてムンさんは大統領になれませんでした。2017年パク・クネ前大統領が弾劾され、その後大統領として当選されましたムン大統領はブックコンサートで当時の聴衆に向けて約束したことを大統領になった後その約束を守ったということになると思います。 즉 정리를 좀 해보면 물론 지금 만남 말고도 언론에 알려지지 않은 그런 만남들이 있을 것으로 생각은 되지만 지금 한국에서 알려진 그 두 사람의 아주 중요한 인연들은 방금 설명드렸던 이런 일화들이라고 알려져 있습니다. もちろんそのマスコミで知られていないそういった2人のそういった出会いというものもあると思いますけれども、そういった2人の縁がありまして、2人の今までのそういった関係が続いてきているのではないかというふうに思います。 뭐 결론적으로 보면 문 대통령은 조국 전 법무부 장관과 약 15년 동안 뭐 인간관계를 해오면서 인간적으로 신뢰가 깊어졌고 또 문재인 대통령도 법을 전공한 변호사 출신이고 조국 전 장관도 법대 교수라는 공통점이 있었고 또 그다음에 검찰 개혁을 하기 위해서는 검찰 안에 있는 사람보다는 밖에서 바라보는 사람이 훨씬 더 개혁하기에 용이하다고 판단했을 것이고 또
뭐 여러 가지 문재인 대통령이 조국 교수의 이력을 봤을 때 탁월한 어떤 일을 수행하는 능력을 높이 평가했고, 또 마지막으로 사실 조국 교수가 일본에서도 굉장히 화제가 됐던 이유 중에 하나는 그 준수한 외모도 뭐 이유 중 하나라고 생각을 하는데, 그렇기 때문에 한국에서도 조국 교수의 핸섬한 얼굴, 거기에다 서울대 법대라는 교수, 이런 부분 때문에 대중적인 인기도 상당히 높았습니다. 그래서 아주 큰 개혁을 하기 위해서는 적임자라고 생각했을 가능성이 높다, 저는 이렇게 개인적으로는 판단하고 있습니다. 今申し上げましたように、ムン大統領とチョ・グクさんは15年間こういった人間関係を結びまして、信頼が深まり、それでこういったこれまでの関係というものがあったというふうに思います。先ほど申し上げましたように、ムン大統領は弁護士出身でありますし、チョ・グクさんは法学部の教授であるという、そういった共通点もあります。また、検察改革のためには検察の内部ではなく外部の人から見たそういった改革が必要であると、そちらの方がより容易に改革を行うことができるであろうという、そういったムン大統領の判断というものも作用していたと思います。また、ムン大統領としましては、チョ・グクさんが非常に卓越な業務遂行の能力があるというふうに評価したという、そういった面もあると思います。また、日本におきましても話題になりましたけれども、チョ・グクさんは外見からしまして非常に背も高く、ハンサムなそういった外見を持っていますので、韓国でもそういった、ハンサムな容姿、またソウル大学の教授であるというそういった肩書き、そういったところから大衆的な人気というものもありました。ということをすべて考慮しまして、こういった検察改革の適任者であるというふうにムン大統領は判断したというふうに私は個人的に思います。 시간이 좀 많지 않아서 제가 조금 마지막 부분으로 좀 정리를 해드리면, 사실 아까 말씀드렸던 검찰의 정치권에 대한 가장 큰 영향력을 어떻게 줄일 것인가, 이 부분에 대해서는 고위공직자 범죄수사처라는 새로운 기관을 만드는 법안이 지금 만들어져 있다, 이렇게 설명을 드렸고요. 時間が押していますのでまとめてみたいと思います。検察の政治、政界に対する影響力を小さく最低化するために、先ほど申し上げましたように高位公職者犯罪捜査所というところを新設する法案が今出されています。 또 한 가지는 검찰과 경찰이 가진 수사권과 관련돼서 검찰의 권한이 너무 크기 때문에 이 권한의 일부를 경찰한테 넘겨주자, 이 내용이 담긴 법안도 지금 국회에 가 있습니다. また、2つ目としまして、検察と警察の捜査権を比較してみましたら、検察が持っている権限が非常に強力なものでありますので、その一部を警察の方に渡すという、それに関する法案も今国会に上呈されています。 그런데 이 법안에 대해서 사실은 방금 2016년까지 정권을 잡았던 자유한국당에서 특히 반대를 하고 있습니다. 특히 고위공직자 범죄수사처를 만드는 부분에 대해서 반대가 심합니다. しかしながら今申し上げました2つの法案に対しまして2016年まで与党でありました今の野党自由韓国党の反対が非常に強いものがありましてその中におきましても高位公職者犯罪捜査所の新設につきましては非常に猛反対をしています。 자유한국당에서 반대하는 주요한 이유는 검찰 특수부와 마찬가지로 새로운 조직이 역시나 마찬가지로 아까 제가 말씀드렸지만 여당과 가까운 사람이 그 토프가 돼서 전문적으로 야당을 탄압하는 게 아니냐, 그렇기 때문에 반대한다, 이런 논리를 얘기하고 있습니다. なぜこの野党自由韓国党が反対しているのか、つまり先ほど私が申し上げました検察の中の特捜部と同じようにこの新しく新設される組織が与党に近い人物がトップになった場合には専門的に野党を弾圧する組織になり得るというそういった論理を展開しています。 아무튼 이 두 가지 법안이 지금 국회 본회의에까지 올라가 있고 본회의에 상정이 돼서
표결만 하면 되는 상황입니다. 今この2つの法案は国会の本会議に上程されておりまして採決のみ今残している段階です。 그렇지만 자유한국당에서 법안을 표결하기 전에 일본에는 없는 제도인데 한국에서는 필리버스터 제도가 있습니다. またこの自由韓国党はこの法案の採決の前に、日本の国会にはあまり見られてないそういった制度なんですけれども、フィリバスターという無制限討論をするというそういった制度があるんですけれども、 이 법안에 대해서 필리버스터를 신청해 놓은 상태인데 다시 말씀드리면 법안에 대한 표결을 하기 전에 그 법안에 대해서 시간을 정하지 않고 계속 토론을 하자. 내지는 계속 설명을 하겠다 이렇게 이제 하겠다고 의지를 밝힌 겁니다. つまり、今の野党が自由韓国党がこのフィリバスター制度を申請しているそういったところです。つまりこの法案の採決の前に、無制限時間を決めずに無制限に討論または説明をしたいというそういった申請を行っています。 그렇기 때문에 자유한국당의 의원들이 돌아가면서 이 부분에 대해서 계속 토론을 하고 하다 보면은 시간이 굉장히 많이 걸릴 수도 있고 뭐 적게는 수일, 많게는 수십일까지도 그 필리버스터가 끝나야 표결을 할 수 있기 때문에 더 표결을 하기 위해서는 시간이 걸릴 것으로 보입니다. ですので自由韓国党の議員が国会の場でこういうふうに無制限討論に入れば数日間または数十日間かかってしまうというそういった可能性もあります。このフィリバスターが終わらないと採決に進むことができませんので無制限行うことができるという制度です。 그렇지만 지금 한국의 국회의원들의 비율을 보면 이 공수처법, 고위공직자범죄수사처법과 그다음에 경찰과 검찰의 수사권을 조정하는 법에 대해서 통과시키자고 찬성하는 쪽이 자유한국당 이외에 다수기 때문에 표결을 한다면 표결해서 통과될 가능성이 매우 높은 상황입니다. しかしながら今の韓国の国会議員の比率を見てみますと、今申し上げましたこの新しい組織の新設法案また権利を警察の方に移す法案につきまして、この法案を可決することに賛成する国会議員の方が多数を占めています。つまり自由韓国党以外の党の議員は多数これに賛成していますので採決に入ればこれは可決できる可能性が高い。 그렇기 때문에 시간은 좀 걸리겠지만 결국에 올해 연말이나 내년 초까지는 늦어도 내년 2월 전까지는 표결에 붙여질 가능성이 높고 이 두 가지 고위공직자범죄수사처법과 검경수사권 조정법이 표결이 된다면 결국 지금 그 한국 내에서 불고 있는 검찰 개혁이 일단은 1단계는 마무리가 될 가능성이 높다고 생각합니다. ですので時間はかかると思いますけれども、早ければ年内にまたはその年明け遅くても2月の前には採決に入る可能性が高いと思います。そうしまこの2つの法案が可決できれば今進められております韓国の検察改革の第一段階は終わると完成できるということになります。 네, 저의 설명은 여기까지 마치겠습니다. 以上で終えたいと思います。ありがとうございます。ありがとうございました。日本ではあまり馴染みのない用語も出てきましたけれども、検察が持っている問題点と改革の方向、それを整理して、丁寧に説明していただいたと思います。ちょっと時間がなくなってしまいましたので、私の質問をパスしてですね、まだ今日は説明残っている最後の部分もあるんですが、フロアの方からご質問あれば、どうぞ。はい。 아직 일본에서 익숙하지 않은 그런 용어도 몇 가지가 나왔는데 검찰이 가지고 있는 문제 그리고 개혁 방향에 대해서 설명을 해주셨습니다. 질문 받겠습니다. 朝日新聞櫻井です。どうもありがとうございます。大変わかりやすくお話伺いました。
一つはですね、検察がメディアを対象とする捜査、あるいは学者ですね、というのはその例のパク・ユハさんなんかも、名誉毀損でやられてるわけですけども、そういうのがかなり積極的に検察が動くんじゃないか、日本に比較してですね。これはどういう考え方が背景にあるのかなと、大変恐ろしいと思うんですけれどもね、その辺記者活動をしててどういうふうに感じるのか一つです。それから、もう一つは、韓国で、法曹界出身の人が法曹界じゃなくて検察とか裁判官出身の人が辞めて弁護士になると、全韓レーグチョンガンイエウというのがあって、判決に有利なその弁護士さんに対してですね、有利な判決が出やすいと、最初の頃はという話がかつてあって、いろいろ問題になっているわけですけれども、それは今でもそういうことはあるんでしょうか。以上です。네, 아사히 신문의 사쿠라이라고 합니다. 질문은 두 가지가 있습니다. 먼저 첫 번째, 검찰이 미디어를 대상으로 하는 수사를 한다거나 아니면은 박유하 씨에 대한 명예훼손 수사를, 그러니까 학자에 대한 수사를 상당히 적극적으로 하는 경우가 있는데, 상당히 이와 같은 수사를 하는 그 배경이 무엇이라고 생각을 하십니까? 두 번째 질문입니다. 한국에서는 검찰이라든가 아니면은 판사 출신의 분들이 그것을 퇴직을 한 다음에 변호사로 바뀌었을 때 전관 예우라고 하는 것이 있습니다. 그렇게 되면은 판결이 상당히 유리하게 나오는 경우가 있는데, 이와 같은 것이 지금도 이루어지고 있습니까? 첫 번째 질문에 미디어에 관련된 수사라든가 박유하 씨 교수에 대한 수사, 제가 그 수사의 정확한 내용까지는 제가 알지는 못하지만 기본적으로 검찰이 두 가지가 있죠. 일본도 마찬가지지만 인지 수사를 하거나 밖에서 수사를 해달라고 요청이 왔을 때 하는 수사, 두 가지로 크게 나눌 수가 있는데, 미디어에 관련된 수사는 보통은 미디어에 관련된 어떤 그 미디어 회사, 언론사에 대한 수사는 일단 그 미디어에 관련된 한국의 그 부서가 있습니다. 방송통신위원회라는 부서가 있는데, 그 부서에서 그 미디어 관련된 거를 물론 국세청 같은 데도 있고 이런 데서 미디어 관련돼서 정기적으로 이제 검사도 하고 방송 제어가도 하고 하는 부분이 있는데, 이런 부분에서 뭔가 이게 위법 사항이 있다 그러면 검찰로 고발을 그 기관에서 고발을 하는 경우가 많습니다. 특히 언론사에 대해서는 최근에 어떤 경제신문과 종합편성 채널에서 그 채널 허가를 받을 때 그 주식을 그 돈을 모으는 과정에서 무슨 문제가 있었다 그래서 방금 설명드린 것처럼 방송통신위원회나 관련 부처에서 조사를 해보니 위법성이 있다. 그렇기 때문에, 그러나 이런 행정부처에서는 직접 수사할 권한이 없기 때문에 그런 자료만 가지고 검찰에 수사를 의뢰를 했고, 그걸로 인해서 수사가 이루어지는 경우가 많습니다. 이거는 이제 미디어 전체 어떤 회사에 대한 수사를 말씀드리는 거고요. まず一つ目のご質問に対する答えをしたいと思います。今、おっしゃいましたマスコミに対する捜査、またパギュアさん、などのその学者に対する捜査の正確な中身について私は把握しておりませんのでよく分かりませんけれども、日本も同じであると思いますが、検察が捜査に動く場合にはまず認知捜査か、または外部からの捜査を要請されてそれで捜査に動くというの2つのパターンがあると思います。今おっしゃいましたメディア関連のマスコミ会社の場合では、韓国ではこのマスコミ会社に対しましてそれを定期的に監査をしたり、または放送内容についてチェックをしている放送通信委員会というそういった機関があります。こういったところで、例えばそのある特定のマスコミが違反事項を起こしたり、またはそういった場合にはこの行政府の中に属しているこういった機関の方から検察の方に告発が行われています。
先般、韓国のある経済新聞社とそのテレビの総合編成チャンネルというものがあるんですけれども、そこでチャンネルの許可を受ける際に資金を集める過程で何か違法があったのではないかというそういった摘発がありました。それでその違法性を判断するためにそれが告発され、その資料を集めたものが検察側に渡されて捜査の依頼があったというそういったこともありました。 자, 그리고 박유화 교수 말씀을 하셨는데 제가 정확한 내용은 모르지만 일반론으로 말씀을 드리면 뭐 이거는 일본도 마찬가지겠지만 사실은 박유화 교수가 했던 건 위안부 문제를 다룬 것으로 제가 그 책을 써서 그런 것으로 알고 있는데 한국에서 상당히 여론의 관심이 높은 분야긴 합니다. 아마도 이 부분은 아마도 그 책의 내용에 대해서 어떤 기관에서 잘못됐다 또는 사자에 대한 명예훼손이다 이런 부분으로 고소고발을 했을 가능성이 높고요. 자, 그런 부분에 대해서 고소고발이 들어왔기 때문에 검찰로서는 수사를 하는 게 당연한 절차입니다. 다만 지금 말씀하신 대로 굉장히 수사가 이렇게 좀 강하게 속도감 있게 이렇게 느끼셨던 것 같은데 그거는 뭐냐면 박유화 교수의 그 사건 때문이 아니라 여론의 관심이 높은 사건에 대해서 검찰 수사가 좀 더 적극적으로 빠르게 또 더 많은 이 검찰 자체로서도 더 많은 수사에 어떤 힘을 쏟는 게 일반적인 상황입니다. 아마 그렇기 때문에 밖에서 봤을 때는 그게 너무 조금 다르게 보였을 수도 있지 않았을까. 뭐 그게 제 생각입니다. またそのパギュアさんのケースにつきましては私は正確な内容はわからないので、一般論で申し上げたいと思いますけれども、元慰安婦を取り上げた本を書かれまして、それが世論の関心を非常に集めたそういったケースであったと思います。私はこれはあくまでも私の推測でございますけれども、その本の中身に対しましてある団体が例えばその本の内容が間違っているとか、またはその亡くなられた元慰安婦の方に対する名誉毀損であるということで告訴または告発をして、検察によるそういった捜査が始まったというそういう流れであったと思います。これはある意味非常に当然な手続きで行われるそういった捜査の形になるんですけれども、しかしながらそれが非常にスピーディーでまた強力な形で行われているかのように見えたと思うんですけれども、それがパギュアさんの事件であるからそういうふうにしたのではなく、つまり韓国では世論の関心が高いそういった事案につきましては検察としまして要員をたくさん配備してその捜査にやはり集中するというそういった傾向があります。ですので外部から見ますとなぜその事案に対してそういうふうに集中的にやっているんだろうというふうにそういった疑問を感じられるかもしれません。 두 번째로는 짧게 말씀드리면 전관예우에 대해서 아까 말씀을 하셨는데 전관예우가 분명히 문제가 있었다고 생각을 했기 때문에 한국에는 전관예우 금지법이라는 법안이 만들어졌습니다. 제가 정확한 내용까지는 모르지만 자기가 담당하는 예를 들어서 검찰, 판사가 현직에 있었을 때 자기가 담당했던 사건이나 그 관할에 있던 사건에 대해서는 뭐 1년 또는 2년 동안에는 수임하지 못하도록 하는 법안 자체가 만들어져 있기 때문에 그 이전보다는 저는 확실히 줄었다고 생각합니다. 그리고 요즘에 전관예우를 가지고 문제 삼는 한국의 기사들이 별로 없습니다. 다만 아무리 제도가 만들어져도 그 제도 밖에서 이루어지는 일들이 충분히 있을 수 있습니다. 예를 들어서 그 전관예우라는 거를 밝히기 위해서는 어떤 사건이 있을 때 변호사 선임계를 내가 변호사다라고 해서 서류를 제출하게 돼 있거든요. 뭐 일본도 마찬가지겠지만 자 그렇게 서류를 제출하면 당연히 이 사람이 여기에서 근무를 할 때 관여 있는 사건이기 때문에 문제가 된다라고 해서 그 법에 저촉이 되죠. 자 그걸 이 법을 피하기 위해서는 선임계를 쓰지 않는 방법이죠. 선임계를 쓰지 않고 그래서 한국에서는 전화 변론이란 말이 있습니다. 서류로는 남기지 않고 그냥 담당 검사나 판사한테 지금 같이 동료로 일했다가 퇴직한 변호사가 전화로 해서 아무 기록도 남지 않죠. 전화로 해서 부탁하는 경우가 있다는 보도가 여러 번 있었지만 중요한 것은 그렇게 보이지 않는 부분에 대해서까지 다 말할 수는 없지만 전체적인 경향은 법이 생기면서 줄어들었다는 것은 분명한 것 같습니다.
それと、2点目の質問に対しましては簡単に答えたいと思います。全館礼具というもの、それは非常に問題があるということでありまして、それで全館礼具禁止法というものが作られました。正確な内容につきましても私はよく分かりませんけれども、つまりその検察また判事を務めた人が現職にいた時に担当した事件であるとか、または自分の管轄下にあった事件、それは退職後1年ないし2年間は就任することができないようなそういった制度であります。ですので前に比べますと顕著に減少していると思います。また最近この全館礼具の問題、これに抵触しているというそういった記事も最近はあまりありません。ただこれはあくまでも制度というものがあれば作られれば制度外で、こういったことが暗に行われるそういった可能性も十分あると思います。例えば、日本でもそうではございますけれども、事件が発生しましたら自分が弁護士であるということを届け出るそういった書類を裁判所に出さなければなりません。ですので、自分が関与したそういった事案に抵触するということを明らかにしないためにこういった書類をわざと出さないということなんですね。でこの場合韓国では電話弁論というものがありまして、検事判事に対しましてこういった弁護士が電話をかけて記録を残さずに、この案件に対してお願いをするという、そういったケースがあったという報道もありました。もちろんその目に見えないところまで私たちが全部指摘することはできないと思いますけれども、やはり前に比べますと非常に多く減っているということは事実でございます。はい、それでは時間になってしまいましたので最後1問、はい、どうぞ。個人会員の川北です。ですね、法務省と検察の関係、先ほど話されましたが、日本でも似たようなことでですね、国家行政組織法とかですね、法務省設置法という法律ではっきりと検察は法務省の、特別な機関、要するに付属機関というふうに位置づけられているにもかかわらずですね、実際には付属機関の、検事たちが上にあるはずの本省の主要なポストを、事実上独占してるんですよね。でただしですね、日本の検察庁法という法律にはですね、法務大臣の、指揮権というものが書かれていてですね、そこにはですね、法務大臣は個別の事件においては、検事総長を指揮できるというふうに書いてあってですね、でこれは実際には一度しか発動されたことがないんですけど、この規定はですね、本来は強力な権限を持っている検察がですね、独走しないようにというですね、配慮で設けられた条項なんですがね、ところが実際に一度だけ発動されたケースは、当時のその与党の幹部が、もう65年も前の事件ですが、与党の幹部が収賄容疑で逮捕されそうになったのを、同じ与党のですね、法務大臣がそれを阻止するために指揮権発動したという事実でですね、そのために指揮権発動自体は不正なこと、悪いことだというふうに見なされて、それ以後はですね、事実上封印されて、使えなくなってるんですよね。検討されたことは何度もあるんですが、実際には発動されてないんです。でそもそもですね、韓国の、検察庁法というのかどうか知りませんが、そういう法律にそういう、規定があるのかどうか、あるいは仮にあるとしたら発動されたことがあるのかどうか、その辺はどうでしょうか。간단히 말씀드리겠습니다. 일본 검찰정법에는요, 법무대신의 지휘권에서 개별 사건에서는 검찰총장을 지휘할 수 있다라고 하는 그런 조항이 있는데 지금까지 한 번도 발동은 된 적이 없습니다. 그런데 원래 그 본래의 권력을 갖고 있는 검찰의 독주를 막기 위해서 이와 같은 조항이 만들어진 것입니다만은 과거 65년 전에 여당 간부가 체포될 때 여당의 법무상이 이것을 발동을 시켜가지고 이 지휘권 발동을 하는 것은 자기 내 편 감싸기다 뭐 이런 식으로 인식이 되어 있어서 지금까지는 한 번도 발동이 된 적이 없습니다. 근데 한국에도 이와 같은 검찰총법인지는 검찰총장법인지 어쩐지 모르겠습니다만 비슷한 그 조항이 있는지요. 그리고 만약 있다고 한다면 발동된 적이 있습니까? 비슷한 조항이 있습니다. 한국에도 아마 거의 같은 내용으로 제가 알고 있는데, 법무상은 법무대신은 일반 검사할 때는 지휘를 할 수 없고 검찰총장한테만 사건에 대해서 지휘할 수 있다.
という까지 그런 조항이 있습니다. 韓国にも似たような、多分同じような内容であると思いますけれども、そういった条項があります。つまり法務大臣は一般の検事は指揮することができないんですけれども、検事総長は指揮することができるという内容の条項があります。 그래서 제 기억에 제가 기자 생활을 23년 차인데 제 기억에 한 번 발동된 것으로 기억을 합니다. 노무현 대통령 때입니다. 私は今記者歴23年ですけれども、私の記憶が正しければノムヨン大統領時代に一度だけ発動されたことがあると思います。 노무현 대통령이 2002년부터 2007년까지 대통령직을 수행을 했는데 그 당시에 천정배 법무부 장관이라는 분이 있었고 지금도 현역 국회의원입니다. 그분이 법무부 장관을 할 때 동국대학교에 교수님이 한 분 계셨습니다. 강정구 교수님으로 기억을 하는데 그 교수님이 뭐 사상이 뭐 이적 표현물 북한과 관련된 약간 좀 애매한 부분이 있긴 한데 그 사상이 한국에는 국가보안법이 있는 거 잘 아시겠지만 그 국가보안법에 저촉이 된다. 그래서 검찰에서는 수사를 진행을 했고 그 당시에 그분의 구속이냐 불구속이냐를 놓고 천정배 장관이 검찰총장에게 그런 권한을 썼던 것으로 기억하고 있습니다. 2002年から2007年、当時、ノムヨン大統領時代に、法務省でありましたチョン・ジョンベさん、今の国会議員でもあるんですけれども、当時、東国大学の教授でありましたカン・ジョングさんが、北朝鮮寄りのその、敵を利する、つまり利的書籍を書いたということで、韓国に国家保安法というものがあるのは皆様ご存知でいらっしゃると思いますけれども、それに抵触するということでありまして検察の捜査を受けていました。それでそのカン・ジョング教授の逮捕であるのかということで、チョン・ジョンベ当時の法務省が法相がこの権限を発動したことが1回だけありました。 아마도 그 당시에 법무상은 불구속 수사를 해도 된다, 불구속 수사를 해야 한다라고 이야기를 했었고 검찰에서는 구속 수사가 필요하다라고 주장을 했던 것 같은데 그래서 상당히 좀 법무부와 검찰 간의 갈등이 있었던 것으로 기억합니다. 그런데 그 이후에 법무상이 검찰을 총장한테 그런 공식적인 어떤 지휘권을 발동한 적은 없었던 것으로 기억합니다. 제 기억 안에서는. 当時今申し上げましたチョン・ジョンベ法務省がやはり逮捕なしで捜査をすべきであるというそういった立場でありまして、それで検察側とのその葛藤というものが表面化していました。それ以外にはそういった指揮権が発動されたことは一度もありませんでした。はい、まだまだご質問あると思うんですが、ちょっと時間が来てしまいまして、今日はファンさんをですね、会社をお休みしてわざわざお呼びしてくださったそうです。それでお書きになった言葉もね、日韓韓国の友好関係の回復のためと。今日出演すること、ここに来てくださることもそれに役立てばいいというふうにおっしゃってくださって、私も本当に感動しています。今日はどうも長時間ありがとうございました。ありがとうございました。クラブからお礼を差し上げます。また機会があったらぜひよろしくお願いします。はい、ありがとうございました。